사랑이란 다른 사람이 원하는 걸 네가 원하는 것보다 우선순위에 놓는 것이다. 우리 인생에서 유일하게 예측할 수 있는 건 우리 인생이 예측 불가능하다는 것이다. 과거는 흘러갔고 어쩔 수 없는 것이다. 세상이 널 힘들게 할 땐 신경 쓰지 말고 사는 게 상책이다. 역경을 이겨내고 핀 꽃이 가장 아름다운 꽃이다. 내 기분은 내가 정한다. 오늘의 기분은 행복으로 하겠다. 네가 간절히 원한다면 넌 할 수 있다. 하지만 넌 하고 또 하고 또 해야 한다. 그러면 넌 마침내 할 수 있을 것이다. 고민하지 말고 걱정하지도 마라. 때가 되면 뭘 해야 할지 다 알게 될 테니까. 양심은 사람들에게 들리지 않는 작은 목소리다. 너에게는 아직 꿈을 이루기 위한 충분한 시간이 있다. 하루하루가 행복하진 않지만 행복한 일은 매일 있다. 삶은 실수투성이다. 우리는 늘 실수를 한다. 눈 감지 말고 똑바로 보아라. 두려움의 실체는 생각과 다를 수 있다. 노력이라도 해보아라. 상처는 아무는 것이다. 누구를 사랑하고자 한다면 너 자신을 먼저 사랑해라. 기적도 조금은 시간이 걸린다. 위의 명언은 아이들에게 꿈과 희망을 전하기 위해 탄생한 디즈니 애니메이션의 캐릭터들의 주옥 같은 대사입니다. 아이들을 위한 대사라고 생각한 문장 속에 삶의 진리가 담겨 있을지 모릅니다. 왜냐하면 우리 모두도 한때는 어린아이였기 때문입니다. 오늘의 명언. 디즈니랜드는 아직 완성되지 않았다. 세상에 상상력이 남아있는 한 그것은 계속 발전할 것이다. 월트 디즈니.